200 টেকার ভাড়া। ঈদর সময় তো, ঈদর সালামি 300 টেকা, না? বুঝছেন? ওয়ালাইকুম সালাম। ভাঙ্গা রাস্তা বা তোমার, এর লাগি তো গাড়ি ভাই। সালাম আলাইকুম দুলাভাই, ভালা আছইন নি? ও, ভালা আছি। আপা ভালা আছইন নি? ওই তো ভালা আছি, তুই ভালা আছিস? জি, ভালা আছি। না, ভালা দুলাভাই। বুঝলাম না, এ কে? এটা হইলো আমরার দূরসম্পর্কে টাটাল গলল ভাই। আপনি আমার দুলাভাই। ও, দূরসম্পর্ক চাচা করে ভাই, ঈদ উপলক্ষে সালাম করছো আমারে। 1000 টেকা দাও। সালামি নাকি? ঈদর সালামি মনে করো। ভালা আছো তো? ভালা আছো নি? জি, দুলাভাই, ভালা আছি। আপনার শরীর ভালা আছে তো? ভালা আছে। আমরা ইতাত, আমরা যাইতে ঈদর সালামি ইয়ে করলে, কিন্তু সালামি দেন, বুঝছো না? জি। যাইন আমরা বাড়ি দুলাভাই, হ্যাঁ? দাওয়াত রইল। আপা, দুলাভাইরে লইয়া যাইও। ভাই, ওকে বিদেশ আছইন নি তোমার? ভাই, লন্ডন বিদেশ আছইন নি? জি, অয়। বিদেশি নি? যাইমু নে, বিকালে চক্কর যাইমু নে। টাটাল ভাই। যাইমু নে, গিয়া তো দামান হিসাবে সালাম করতাম না নি? জি, জি। ঠিক আছে। যাইন, যাইন, আসসালামু আলাইকুম। ওকে, আপা, ভালা থাকো। ইয়া আল্লাহ বাবাজি, রোজাত একটা দিন আইলায় না রে বা, আমরা হকলে একবার তা একলগে ইফতার করলাম। আম্মা, আপনেও তো গেলা না। ঘটনা হইছে, আমি তো ব্যবসা বাণিজ্য খুবই বিজি, বুঝছো নি? এর লাগি আইতাম পারছি না। আরে আম্মা, আইলাম বাক্কা সময় অইলো, আব্বা কইতে? ইয়াল্লা, তাইন একটু বারইয়া গেছইন, ও আমরার ফুফুর বাড়ি, তারা মনে হয় খবর দিছিল। যাইতা পারইন না তো সময় নাই, ও আজকে গেছইন। আচ্ছা, আম্মা, তোমার শরীর খানটা ভালা আছে নি? ওই গো মাই, ভালা আছে, আলহামদুলিল্লাহ। ওষুধ ওষুধ খাইরায় নি ঠিক মতো? ওই খাইরাম। তুমি তো আবার ওষুধ খাইতায় চাও না গো মাই, এক সমস্যা তোমার। ওষুধ না খাইয়া যাইবা কইতা কি, বুড়ো অই গেছি রে বাবা, এখন কত জাত বেমারে লাগাল পাইছে, ওষুধ ছাড়া তো চলতামও পারি না। জি, জি, টাইম টেবিল মতো ওষুধ খাই গো মাই, এখন খাই, জানোর উপরে উঠি যায় না নি, এখন খাওয়া লাগে, না পারিয়া খাই রে ফুত। খাইও রে গো আম্মা ঠিক মতো ঔষধ, তোমার লই আমি যে টেনশন করি জানো নি। আচ্ছা ও আম্মা, আফা দুলাভাই তারা আবতরি আইলা না দেখি, তারা কই? ও, তারা কোন সময় আইবা? বহুত দিন ধরি দুলাভাইর লগে দেখা অইছে না। দুলাভাই খুব মজার মানুষ। ও। আর মজার মানুষ রে বাবা কইরায়। এক জেরা কুন্তা অইয়া হারলে তাইন তিলরে তাল বানাইলাইন। কিতা করমু রে বাবা? আমার কপাল বালা না। আতর যেলা পাঁচ আঙ্গুল এক সমান নায়, দুই ফুয়া পাইছি দুই লেখান অলা। হুনছো নি আম্মা কিতা কইছইন? দুলাভাই একটু এক রুকা। কেউ কথাবার্তা হুনইন না। নিজে যেখান বুঝইন। একটা কথা বুঝো না তুমি। ইলা এক রুকা কইও না। দুলাভাই যদি কোনোদিন হুনইন না নি, সে মন খারাপ করবা, কোন বেড়া লাগাইবা। আল্লাহ, তোমার সামনে তোমরা মাতরাম। বুঝছি, আর তা কোন সময় হুনলিবা, কইবা তুমি আর মাত বুঝি দিবা। অয়, এখান ঠিক কইছো বা। আর যে দাও, দুলাভাই এমনি মজার মানুষ। তাইন এক রুকা অইলেও মজার মানুষ আছে। ও আর কি একটু উল্টা পাল্টা বুঝলে না নি আম্মা? মাথা গরম, মাথা গরম। আম্মা! আসসালামু আলাইকুম। দুলাভাই। ওই বেলা, জি, জি, বেলা। আমি কইয়া বলছি কি, আম্মা, আফা কইয়া বলছি, আইলা না। হ্যালো, দুলাভাই। ভাই, ভালা আছইন নি? ভালা আছি রে বাবাজি। জি, ভালা আছি। আলহামদুলিল্লাহ, ভালা আছইন নি আম্মা? আলহামদুলিল্লাহ, ভালা আছি। দুলাভাই। না, রাস্তা তো আপনারা এখন ভাঙ্গা। হে, ওই বাবা। কোন জাতর বাচ্চা মনে হয় মেম্বার বানায়? ভাঙ্গা না দুলাভাই, একটু সামান্য আর কি। রাস্তায় তো মোটরসাইকেল দিয়ে চুরে আইছইন বুঝা। আমি তো সিএনজি আইছি, আধা কথা লামাই নিছি। এর লাগি ভোট দিতে অইলে রানি, বালা, চুপ দেখে গেল তুই। না, না। না, মাতুন না, জি না, দুলাভাই মাতুন না। না, চুপ দেখে। মাতুন না, মাতুন না। ওরা সমাজ, ও তো তোরা কইছে, সামনে যখন তুই তোর কোনো ধরনের মনে করো, লাইন ছাড়ে বেলাইন না গেলে কি, তুই ইশারা ইঙ্গিতে যাবতে। তুই দুলাভাই, পানি ওরা সমাজ, কথা লগে আমি দিছ নে। আমার ঠিক বইটা, বইটা, আমি আমার লিখিত কইছি। ইয়া, ইয়া, তুইও ভাই সাহেব, আমি খারাপ কিছু কইছি? জি না। আফা। কুলাঙ্গার, কুলাঙ্গার। ইয়া, ইয়া। সরি আছে, আম্মা সরি আছে। আম্মা এইবার না। মাতুক আপনারা। তোমরা কই ছিলে তুমি? ইয়া আল্লাহ গো, শুনো, আফা, তুই লাগে কুন্তা বুঝোস না। তুই জানোস না রে দুলাভাই কিলা, হি? আর আমরা কিন্তু নিজর মাঝে আছি, তাইন যেতা মন চায় তা কইলো, সমস্যা কিতা? তুই তো চুপ দেখানোর দরকারটা কিতা? দেখলি না নি কিতা মাতলা, লাইন থইয়া, থইয়া বেলাইনে মাতলা, এখন যদি আমি টক না কই না নি, ইটা আর পিছনে কিতা মাতিলে বাবা। ওগো, আমরা তো জানি তাইন কিলা, তোমারও তো তাও চুপ হওয়া দরকার না। আমার জামাই জানো, আমার জামাই জানো না কথা, তুমি মাইন্ড করো না কথা, তুমি টেনশন করো না তাহলে। আফা, আপনে মন খারাপ করবা না, আমি তো জানি দুলাভাই সম্পর্কে, আপনে তাহলে চিন্তা করবা না, বুঝছেন নি? নালে বাবাই, আমি বালা করিও বুঝলাম যে তুমি আমারে মিঠা সান্ত্বনা দিলায়। আর বিটলি বিটলি ঠিকই চিন্তা করলে গো রে। দেখতো নি, তোর বইনে টমটাল করলে একটা ঠয়টানেল বাইটাল লোক, কি কইলে এনে নি? ইয়াল্লা, জামাই এগু টাল তার ছিরা। আর বউ, বউ এগু টাল। আল্লাহ জানে কিলা যে সংসার করে দিতায়। বাবাজি, তোমার দরকার নি রে ফোন? জি না, এগুলা কোনো দরকার না। ঈদর একটা সময়, দামান কুটুম আইছে। ওর মুড়িরে সালাম করতাম না নি? ও, ওইছে, ওইছে, আল্লাহ বাঁচায় রাখুক, আল্লাহ তোমার নেক হায়াত দান করুক। ও ফুত, জি, আম্মা। যাও, তারার লগে গিয়া গপশপ করো রে বাবা, আমি নাস্তার ব্যবস্থা করলাম। আচ্ছা, ঠিক আছে। কারে সালাম করলাম বে? দামান কুটুম ইদর সালাম করলাম, খালি আতে গেলাগি তাইন। রাস্তাত 200 টেকা ভাড়া দিলাম, 300 টেকা। ইদর সালামে করিয়া দিলাম 300। দূর সম্পর্কে চাচা ঘরর ভাই, ই হারামজাদারে দিলাম 1000 টেকা। আম্মা আব্বারে যতবার কল দেই না কেনে, তারা তারার বিষয়ে মাতবার আগে তোর বিষয়ে মাতইন। তোরে লইয়া যে চিন্তাত থাকইন আম্মা আব্বা। আমার ফুরিগুতায় কিলা কিতা করে, কিলা সংসার করে, বালা আছে নি, দরবার খাই যাও নি, অতা মাত খালি। এ আফা, তোর কিতা অবস্থা? সংসারো সুখ আছে নি? সংসার বালা মতো করতে পারে নি? আর কিতা তো করলাম, কুনু রকম করলাম। ওডে ঠেলাঠেলির গোল, কোডাইল লক্কাল কোল, পাগল টাগলের মাথা আটাই আটাই এডে লাখান টোলা ডায়াকিল টললাম। আর কিতা করলাম, কিচ্ছু করলাম না। ও বোন, কুন্তা করার নাই, বিয়া শাদি যেবলা অই গেছে, সংসার তো করাও লাগবো। কিতা করবে? তোর কপাল খারাপ গো বোন। কত বালা বালা জাগা থাকি বিয়ার মাত আয়, তোরে দেখে চয়েস অয়। যেমনে তোর মাত হুনে, দামান যায়গি। দামান আর রাজি অয় না। ওই কি জি, ই টুকানা আমারে মনো করি ঢুয়া লাগতো না, কুটায় কুটায় খালি গা কলি দিলায়। আমারে এটি নিতে আটলো না কেউ। এটা আমি দয়া ভাইবা আমারে বিয়া করতো নি, কানার কত বাল কইটা। ইয়াল্লা, আমি তোর বোন, আমি তোর মার পেটর বোন, আমি তোরে কুচাইতাম কেনে? যেখান বাস্তব ওখান কইরাম বে। ঠিক আছে, দুলাভাই মানুষ বালা আছে। ঠিক আছে, একটু বেজালি মানে রাগ বেশি, এক রুকা নিজে যেখান বুঝইন ওখান, অইলে মানুষ বালা। ওই তুই যদি বুঝাইয়া বুঝাইয়া চলতে পারস, তোর সুখ অইবো। বুঝাই বুঝাই তো টললাম। আর কিলা কান টলতাম? আটটা আনি টাইনে আনি উল্টা পাল্টা মাতুন, বুঝছত নি? আমার গাউ টলিলে উলিলে ডলে, বুঝছত নি? কিতা কইতাম মানুষরে? আমি তো তুই কইতাই নি দিয়া, আমারে কইন আইবা মিডিয়ায়। নিজে যেখান কইবা ওখান, কিন্তু আমি কুনটা মাততাম পারতাম না। তুমি কওয়াত যাও কেনে? তাইন যেলা কইবা ওলাউ তুমি হুনিয়া চলতে অইবায়। এ বইন, তোরে দুলাভাই কুনু সময় মাইরধর করইন নি? না তো, আমারে কিনে মারতা? আমারে তো তাইন কুনু সময় টানুত নি, বেটি টুকুন না নি, লাগুটি টানে নি, টুকুন বেটি টানুন লাগুটি টানে, টুকুন গলের ভিতরে নি, ও না নি, পিটুমা, পিটুমা করি আমারে দুইটা গেটি লাইন। জানি রে বইন, ই মানুষটা যেটা করবা, আমরা খুব বালা করি জানি। আফা কিতা আর করবে গো বইন? বিয়া যেবলা অই গেছে, সংসার তো করাও লাগবো, ছাড়িয়া তো আর আইতে পারতে না, মাইনষে বাদ কইবা। সংসার কুনু রকম কষ্ট মষ্ট করি করি লাগবো বইন। ও দেখো টাইন বাটু না। এই, আমি কিতা কইছি নি, আমি আমার দামাইর ঘর করতাম না? তুই কিতা আমারে খুব উঠি দিতে চাইলে নি, হ্যাঁ? ইয়া আল্লাহ গো, সোনা, তোরে আমি কইলাম কিতা, তুই বুঝলে কিতা? আসলে যে যেলা তাই হে পায় ওলা। তুই কিতা কইছত, এ? তুই কিতা কইছত? তুই কইছত, তুই দিয়া কত মতো বলি টংটা কইলাম। আমি কিতা কইছি নি উঠি আমি আইতাম? ও হুনোছেন মাত, আমি তোরে কইলাম কিতা, তুই বুঝলে কিতা বে? আমি উঠিয়া তোরে কইছি, দুলাভাইর একটু মাথা গরম, রাগ বেশি। ওই তো। তুই যেলা দুলাভাই চলে, ওলা তুই চলি যাইস। তোরে আমি বুঝাইরাম, তুই ধৈর্য সহকারে সংসার করতে। তুই উল্টা বুঝলে, আমি তো বলে তোরে কইছি, তুই সংসার ছাড়িয়া আইতে। আমি কুনু বইন নিয়া বইনর সংসার ভাঙি লাভ করতে কেনে? কারণ বুঝাইয়া কইলে তো। তুই উল্টা বুঝছ না, আমি তো পয়লা তোরে বুঝাইয়া কইলাম, কত সুন্দর তোর আমি লাগাই দাও মাই, লাগাই দাও, আমি তাই মুগিয়া মাঠে হইলে লইয়া লাগাই দাও মাই। আচ্ছা, অইছে, অইছে গো বইন, ইয়াল্লা, আল্লাহ রে। আটলাম, ওই টুকু আমার খালি লাগালাগি করতে, লাগালাগি করতে, কোনটা আমায় করতে, কিন্তু ও বই নাই, কিন্তু ও বই তো আমার বাড়ি থেকে আইতে, কোনো লাগাই দিলে এবার তো না। কথা কথা খালি কান্দে দিব গো সোনা, বালা মাতলেও কান্দে, বুরা মাতলেও কান্দে, যাইতাম কুনবা। আমি তো তোর বইন, বইন বালা জিনিস কইরাম নাই নি। ওই তো। আর কুনু বেটির দলে তোরে বুঝাইবা না, কত বালা জিনিস তোরে বইন বুঝাইরাম। উফতা আমি খরচ গো বইন। আসলে তুই গরু ধরো কি যে না জানি কি দুলাভাই কিলা মাইন রাখে। ও তো আবার কইতো তুই, ও তো আবার কইতো, ওটার টিকিট আমি আমার টুমটালো করি নি, ওটার টিকিট আমি আমার টুমটালো করি না। তাই না আমার নানি কুটে কুটে মাতো না আমার। আমি দেখলাম তো তুই অশান্তি করস কি না, ও আমার সামনে তুই কয়বার কান্দি দিলি আর কয়বার চিল্লাই মাতলি। তো দুলাভাইর সামনে আমি তো নরমাল মানুষ, দুলাভাই রাগী মানুষ, তার সামনে যদি তুই ইলা করস, না জানি তো ডেইলি মনে হয় 24 ঘন্টা তুমি মাইর করো দুয়োগে। ওইটা বলে কুটানি লাইছে, মনে টুকান কইছি, একটু বিটান করলে কইছি, তুই আমারে কুটানি লাইছে, আমার টামে এটা বলে মানুষ। আচ্ছা, যা। আচ্ছা, যা, আমি কুটাই দিছি না, আমি কইছি তুই বালা মানুষ। দুলাভাইর একটু বুঝিয়ে নি চলি, শেষ। তোমরা যদি সুখে থাকো, আমরাও সুখী। মা, আম্মা, আব্বা অল টাইম তোর কথা চিন্তা করইন। আমি তান তানরে ফোন দিতাম, তান শরীরর খবর লইতাম। তান তান শরীরর খবর না কয়, তোর শরীরর খবর কওয়াত লাগে। খালি তোরে লইয়া চিন্তা, তোরে লইয়া চিন্তা। বাবাজি, আমার হুরু ফুরিগুতার লাগি আমি চিন্তা করি না রে বাবা। আমার হকল চিন্তা আমার বড় ফুরিগুতার লাগি। আমার ফুরিগুতা এমনিতেও দেখছো, মাততে পারে না ঠিক মতো। এর মাঝে একটা দামান পাইছে, সিধা সাদা আউয়া যাউয়া। কিতা কইতে কিতা মাতে নিজেও বুঝে না। আমার সব চিন্তা আমার বড় ফুরির লাগি রে পুত। আম্মা, আপনে চিন্তা করবা না। যার কিসমতর দানা যেখানো, ওখানো যাইবো। আল্লায় যার লগে যার জুড়া লেখিয়া রাখছইন, ওখানো যাইতে অইবো, কিচ্ছু করার নাই। ওই রে বাবা। তার বাদেও আপনে খামাখা তো চিন্তা কররা। দুলাভাই এক সময় মাতিলায়, কিন্তু তার মন অনেক ফ্রেশ। বুঝছইন নি? আফারে যথেষ্ট মায়া করইন, ভালোবাসইন, বুঝছইন নি? ও মাতিয়া কিতা লাগি করে না, আমি ওখান তো বুঝি না রে বাবা, বুঝছো নি? মাইনষে কয় না নি, গাইয়ে এক বালতি দুধ দেয়, আরে ফুটা ছানা যে সব দুধ নষ্ট করিলায়, বেটা তো অনু শেষ, নষ্ট তো অনু করিলায় বেটা। বুঝছি আম্মা। আচ্ছা, যাই হোক, ইতা লইয়া আর চিন্তা করবা না। আম্মা, ঘটনা অইছে কিতা জানইন নি? ঈদর সময় আমি চাইছিলাম আপনারারে কাপড় চোপড় দিতাম, বুঝছইন নি? সময়র অভাবে পারছি না আম্মা। লইয়া যেমন নাসিমারেও দিতাম পারছি না, আপনারেও দিতাম না, আব্বারেও দিতাম পারছি না। বাবা রে। কিচ্ছু যদি মনে করইন না নি আম্মা, অগুন তা রাখি লউকা। অগুন দিয়া না নি, আপনার লাই কিচ্ছু লইলিবা, নাসিমার লাই কিচ্ছু লইলিবা। ইয়া আল্লাহ মালিক, ই কিতা বাবাজি? হি, গত ফিরে কাপড় দিছো, ই ফিরা দিছো না, তে কেন বুঝলাম তুমার ব্যবসার কামে তুমি ঝামেলাত আছলায়, এর লাগি দিতায় পারছো না। এর লাগি রে টেকা দেওয়া লাগবো নি, কও চাইন? এমনে তুই দেও, দেও, ঈদ ছাড়াও দেও, আমরা তো তুমার উপরে এমনিতেও খুশি আছি রে ফুত। তুমি টেকাগুন কিতার লাগি দিলায়? আম্মা, আপনে আমারে শরম দিবা না। আর নাসিমারে কিচ্ছু লইয়া দিলাইবা নে, বুঝছইন নি? আপনেও কিচ্ছু লইলিবা নে আম্মা, রাখিলাউকা টেকাগুন। বাবাজি, আমি কিচ্ছু বুঝি না রে, তুমি অগুন ধরো। জি না আম্মা, আপনে রাখিলাউকা এগুন, রাখি। না, মনো করো এগুন মাইর পকেট থাকি তুমারে দিছি। তুমি কাপড় চোপড় কুনটা কিনিলাইও রে ফুত। ইয়া আল্লাহ, আম্মা, কিতার লাগি কউকা চাই? আমি তুমার মা না নি? তুমার মা অইলে তো তুমারে দিলা অনে। মনো করো আমি তুমারে দিছি, আমি তুমার মা হিসাবে। দেখলায় নি, দুই দামান্দরে বেটিয়ে দুই লাখান দেখের। আমি সালাম করলাম পাও ধরিয়া, আমারে দেখিয়াও দেখলো না। আর ইগুরে নিতো জানা জুরে দের, ঠেলাইয়া দের। ইয়া, দামান বেটা, ইয়াল্লা, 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 সালাম লাগতো, সালাম লাগতো না, আল্লাহ, আল্লাহ লাগতো। ওটা, কুনবালা আইলে রে, কুনবালা আইলে? আইছি আব্বা, বাক্কা কত সময় অইছে, আইছি। আচ্ছা, আচ্ছা। শালাও আইছইন। আইছইন? অয়। সই সালামত আইছো তো, কুনু অসুবিধা? হেরাও আইছইন, হেরা। ও আচ্ছা, আমার সুমি আর সুমির জামাই। জি, জি। আচ্ছা, মাশাআল্লাহ। হেরাও আইছইন। সকল এক লগে আইছে? জি? সকলর এখানো দেখা অইছে তো? জি না, তাইন তো দুই চাক্কা আইছইন। ও বেটা তো বেটা স্কুটারে, জি, স্কুটারে। জি। আতা একজনরে এক চউখে দেখো, বুঝছো? বুঝছি না বেটা, কিতা কইলা, কে কারে এক চউখে একজনরে দেখের নাকি? না, মনো করো যে এক চউখে দেখতা না, সবরে সমান চউখে দেখতা। ও বুঝছো না? ইগু ঠিক আছে রে ফুত, ইগু ঠিক আছে। সকল সমান আমার লাগি। জি। আমার দুই ফুড়ি, দুই দামান আমার, আমি মনে করি আমার দুই ফুড়ি, দুই ফুয়া। জি। দুইজন আমার লাগি সমান, ডাইন আর বাউ রে। জি। কুনু বেশ কম নাই। আব্বা, কিতা আমি কইরাম আপনারে। আব্বা, আমরার এলাকাত একটা ব্যাপার নানি খুব খারাপ লাগে, বুঝছো না? ওই যে দামান কুটুমে যখন হউর বাড়ি আইন, সালাম উলাম করইন নানি, ইতারে টেকা দিয়া সালামি দিয়া, ইতো সালামি দিয়া বড়াই ফালাই দেইন। ইতা চল উঠার দরকার আব্বা, বুঝছো নি? আপনার কাছে কিলা লাগে ইতা? সালামি। ইতা তো সুন্দর বেটা, ইতা তো সুন্দর। দামান্দে হউরর গেছ তনে নিতো, ফুরুতায় মা বাপর গেছ তনে নিতো। ইতা সুন্দর জিনিস নায় নি রে বাবা? ইতা দেওয়া নেওয়া থাকতো। না, ইতা ময় মুরব্বি যখন ইখান কইন, যে জিনিস বালা কইন, তো এই জিনিসর প্রচলিত থাকতো আব্বা। ওই, ওই, ইয়া, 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 ও, আর লাগতো না, আর লাগতো না, আর লাগতো না। প্রচলিত থাকতো। না, প্রচলিত, ঠিক আছে, আমরাও মনে করি আগেও রে, ছোট ছোট ফুরুতার ইতা নিয়ম খুশি করতা। ছোট ছোট ফুরুতায় সালাম করলে তারারে 10-12 টেকা দিতায়, 20 টেকা দিতায়, তারা খুশি অইয়া যাইতো। দামান? দামান? কুন দামান বেটা? কার দামান? না, দামান দেখলে তো সালাম করতা, ইটা নিয়ম কর্তব্য, হউররে সালাম না করলে কারে করতা? না, ইগু ঠিক আছে আব্বা, এর লাগি তো ইয়ে করলাম। আব্বা, ওই যে আমরা গাঁও থাকি, দামান অকলে যখন আইয়া সালাম করইন না, হউর বাড়িত আব্বা, টেকা দিয়া গাড়ি বালাই দেইন, বুঝছো নি? আপনে কইলা, ইগু প্রচলিত থাকতো। ও আর কি, বুঝছইন নি? না, না, ইখান ঠিক আছে, ইখান ঠিক আছে রে বাবা, তুমার কথা তো ফালাইবার নায়। ইতা আবার হকল জাগাত নাই বেটা, ওই যে সালামি দেওয়া দেওয়ি না নি। জি। ইতা সকল জাগাত নাই, সকল বাড়িত ইতা চল নাই। জি, ইতা আস্তে আস্তে চল উঠি যা। ইতা প্রচলন রাখতে অইবো আব্বা। ও। জি, সালামি। ও বাবা, দিন দুনিয়ায় বদলার নানি রে বাবা, দিনে দিনে সবটা পরিবর্তন অয়। আর সবটার পরে অইছে রে বাবা, এক এক জাগার, এক এক এলাকার, এক এক জাতর নিয়ম। বুঝছো না নি? ওই তো তুমার গ্রামে দি এক নিয়ম, আমরার গ্রামে দি ইলা নাই। অনো বের আছে না। ও, তে আপনারার ইবায়দি আব্বা নিয়ম অইলে তো সব দামান অকলর লাগি সমান নিয়ম অইতো। এক পরিবারো যদি দুই দামান থাকইন, তে দুই দামানর লাগি কিতা দুই নিয়ম নি? কউক্কা চাইন, হ্যাঁ? না, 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 ইটা তো কুনু সময়ও নায় রে। নিয়ম তো সকলর লাগি সমান বেটা। দামান দুইজন কেনে যদি 40 জনও অইন, জি। 40 জনর সমান অধিকার রে। বুঝছো? ইনো কম বেশ অইতো না, হার ফর অইতো না। আর ফুটা করে দিয়া করে। বড় কইয়া না। হড়িরে সালাম করলাম, সালাম নিলা কিন্তু টেকা দিলা না। হউরে মিস ফায়ার করলা, ব্যাপারটা বুঝলাম না। হ্যাঁ? আমার হুরু দামান্দর গাড়ি, এটা স্কুটার লইয়া আইছে। ওই। এটার গাড়ির রঙও আলাদা। ঠিক আছে। আসসালামু আলাইকুম। ইয়াল্লা, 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 সালাম। ভালা আছইন? ভালা আছি, ভালা আছি, শরীর খাতা ভালা আছে নি? জি, আমার শরীর ভালা আছে, আপনার শরীর ভালা আছে নি আব্বা? আল্লাহ রাখছে। ও বেটা, আইছো নি সহি সালামত? জি, সহি সালামতে আইছি। ও, আব্বায় ওই স্কুটার দেখিয়া কইরা আমার হুরু দামান্দর স্কুটার বেটা, ইখান দেখিয়াও চিনা যায়। জি। ইখান এক রং নানি আলাদা এক রং কর মাঝে। ওই, ইতা রঙর স্কুটার কম দেখি। জি। ও বেটা, বাড়ির সকল ভালা আছইন নি দেখো? জি আব্বা, ভালা আছইন। আলহামদুলিল্লাহ, ভালা থাকলে অইলো। ও, কি অইছে রে বাবা? আমি তুমারে ফোন দিতাম, মনো বাসায় না। ওই আমার দামান্দে, হুরু দামান্দে একটা কল দিতাম, হুরু দামান্দে একটা কল দিতাম। কুনু দরকার নাই আব্বা। দরকার বেটা, তুমার তানোর গেরামর বা ইস্কন্দর না, হালকা নানি, ও, লাম্বা আমরা ডাম্বা। পিছর বাড়ির। আমরা তুমার তানোর পিছর বাড়ি নি? জি। হায় রে, হায়, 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 আমি তুকাইরাম, আইজ 3 দিন ধরি তুকাইরাম রে ফুত। আইজ 3 দিন ধরি বেচারার কিছু পয়সা আমার গেছে। এখন আমি তো বেচারারে বেটে বলে ফরের না, নামে মাইনষে মিলাইতাম পাররাম না, পয়সা গুনতাও দিরাম না। ও আচ্ছা। আমার বন্ধু একজন, তুমার এক চাচা, তাইন থাকইন লন্ডন। আচ্ছা। ইয়ান গেছে মনে কয় ঈদ উদ করতো, বুঝছিল। আচ্ছা। ইয়ান বাড়িত কাম করতো আগে। ও আচ্ছা, বুঝছি, বুঝছি। বুঝছো নি? ও তাইন কিছু টেকা দিছইন নানি আব্বার গেছে। 5-6 হাজার টেকা। অগুন তার বাপু আব্বার গেছে আইছে। তুমি যে কুনু লাখান রে বাপু, অগুন তারা নি আমার অইয়া পৌঁছাই দিবে। ও, জি আচ্ছা, কুনু সমস্যা নাই। আমি তারার বাড়িত গিয়া নিয়া দিমুনে, নাইলে তান ফুয়ারে ফোন দিলে আইয়া নিবনে। আচ্ছা, অনরে, টেকা গুন অনো। তুমার গেছে না। জি আচ্ছা, আব্বা। ওর গনরে ফুত, এটা গনা দিলাম। আব্বার গনিয়া নিয়া গিয়া ইয়া আল্লাহ রে বাবা, গনিয়া নেওয়া সুন্নত বেটা। তুমিও দেখো। ঈদ পরব করার টেকা, ঈদর টেকা রে বাবা, বুঝছো? এরে কুনু বেটা। কাপড় যে দাম বাড়ছে। ওই বেটা, 5000 টেকা। লবে লইলা, কাপড় কর লইতে। তুই কাফন লইবে, কাফন। 5000 টেকা, আমি তো অখান চিন্তা করি না বাবা, একটা শার্ট কিনবো রে বাপু। বুঝছো নি? জি না, 5000 টেকা মন ডরাইরাম রে বাবা, মন ডরাইরাম। 5000 টেকা করি যে মানুষর আতো আমি দিতাম। আমার শরম করে একটা শার্ট লইবো, না একটা পাঞ্জাবি লইবো রে বাপু, বুঝছো নি? আচ্ছা বাবু, বেজার অইও না বা, শোনা। জি না, আব্বা। মনো কুন্তা কইরো। জি না, আব্বা একদিন যাইতে অইবো আমরা বাড়ি। এক কাম কর, অখন যাগি লইয়া, অখন যাগি। বাইরে নোংরা, কিতা দি জাদু করছত রে? দেখ, হন থাকি টেকা নিল, হন থাকি টেকা নিল। এই, ইগু বড় ফুরি তারার ঘরর নি ইগু? না কুনান থাকি কামলা ফুরি আইছে। অগু খবর লইতে অইবো। চকচকা নোট দেখো, 5000 টেকা। ই বেটি কত দিছে? ই বেটি 5000 দিব, 5 5 10,000 টেকা। যাই বেটা, যাই, মোর সময় তো ফারাক না, বুঝছো? আর যাইতাম খুব ইচ্ছা অয়, জানে টানে রে বাবা। আম্মারে লইয়া, নাসিমারে লইয়া যাইতে অইবো, বুঝছো নি? না, যাই, যাই, ওরে যাই, ওরে যাই, দেখি। আপনে যাইন না তো, অউ রোজা মাসর খালি ইফতারিটা দিয়াউ আইছইন। দুখান হাফতা যাক, দুখান হাফতা বাদে যাইরাম। আব্বা যাইরাম, বুঝছো? তুই আচ্ছা, আব্বা। আচ্ছা, তুই যখন আমি একটু বারা যাইতাম। আচ্ছা, আব্বা ঘরো আছি। আচ্ছা, আচ্ছা, ওকে, ওকে, আসসালামু আলাইকুম। আইও না, আইও। আইও। আমার টকের আলো, ভালো বাটালি গান। আমি বাড়ির কিতা? জামাই। আমি জামাই, বড় জামাই না ছোট জামাই? বড় জামাই। আমি যদি বাড়ির বড় জামাই, ছোট জামাই কে? তুমি জামাই। তুমি জামাই? ওই তো। সালামি পাইতো তো, এগিয়ে পাইতো না, এগিয়ে পাইতো? জরুরি পাইতা। তো তোর মাই, তোর মাই খালি করে সালামি দিয়ে এখানে। তোর বাপে করে সালামি দিয়ে এখানে। কারণটা কিতা? কোন কিতা কারণ? সালামি, সালামি কি তুমি দেখছো নি? আমার দুই চোখে দেখছি। না, ওই গো। আমার দুই চোখে দেখছি। বসে লাগে এই। না, এই তো। আমার দুই চোখে দেখছি। চোখে দেখছো? হয়। সালামি দিয়ে হোক রে। আমি সালাম করছি না তোর মারে? ওই তো করছো তো। আলাদা ভাবে নিয়ে ফাও ধরিয়া। ওলা। না, ও পারে না তো, ও তো। কিলা সালাম করো, কিলা সালাম করো, ওরা দেখাই না। তুমি আমার জামাই তো। ও আর দেখিস না। তোর বাপে কিতা করছে জানিস নি? কিতা করছো? 5000 টেকা দিছে সালামি, ইমন রে। ওই তো। ইমন রে, আমি না। চাপা মারি ধর, চাপা মারি ধর, কান তো নাই, পারে তো না। ওলা, না খায়, না খায়, আস্তে খা। মাঝে মাঝে মারছি, বুঝছো তুমি? টাকা লাগে, সুমি জামাই, এগুলো দম দিয়ে করে দিত টেকা। তে আমায় দিল না সালামি। কোথাও নিল না। তোমার লিখতে লাগে, আচ্ছা, আমার লিখতে কোথাও পাইনি। এটা অন্তত কথা। আচ্ছা, আমার আব্বা আম্মা তো ইটা বিচার, বিচার তো আটে। বিবেকহীন, বিবেকহীন হয়ে গেছে তোর মা, বাপ, বিবেকহীন হয়ে গেছে। আটা দিত নি। মা আইলে তো আচ্ছা, বুঝি দিছুন। বক্সিং মারি ওয়াশিংটন পাঠাই দিমু, জানোস নি? তুমি বালিল, বাল, তোমার বালিল। তুমি এটা প্রতিবাদ করতে রানি, কেন একটা লড়তে রানি? একটা লড়া মারতে রানি। তার লাগি আমি মারি খাইছি, লড়া মারমু তো। লড়া মারতে। ওই তো। খবরদার, দেখিস মতিন, ভুল করিস না, ঠিক আছে? বালিল, করতাম না, একটা কথা কই। ও। তুমি বালিল টেলে তার লুঙ্গির ভিতরে দিয়া পিটুমা, পিটুমা মারলো, বলে ওটা নাকি পিটুমা। তোর মা এত বাপে উনি দিতা। কম্মা কিন্তু। এই, কান্দিস না। রাস্তা দিয়া আইছি তোর বাপরে। গাড়ি ড্রাইভার 200 টেকা ভাড়া, তোর এলাকার ড্রাইভার হয় 300 টেকা বেশি দিতে, 500 টেকা। তোর তিন লাখ টাকা চাচা করে ভাই, হোক চাচা করে ভাই, 1000 টেকা। দুলাভাই কই? ইয়া, খালি একলা কথা কইতে কোথায়? খালি এই শাড়ি লোকে ঢং ঢং করবে না। আও, আমার মামার ঘর ভাই আছে না, লন্ডন থেকে। এর লগে তোমার পরিচয় না, পরিচয় হইবা। লন্ডন থেকে গেছো নি? ও, লন্ডন থেকে গেছে। এর লগে তোমার কোনো সময় দেখা হইছে না, এখন দেখা হইবা। আও। খালি এক বল, আয়, আয়, আয়। কি তুই সে? চিল্লা আমার কিছু নেই। আও। ও লো, ও দুইজন হইলে কি আমার মামার ঘর ভাই? তার লগে তোমার আগে থেকে পরিচয়। আমার বিয়ার দেখা আছে, না, বিয়ার দেখা আছে। না, ইউটিউব চালাস। ও, আফার জামাই। ও। তাকে আমরা মামার ঘর ভাই। ও, শায়লা জামাই। ও, আচ্ছা, আচ্ছা। আমি বলছি, আপনি লন্ডন যান? জি, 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 আমি জুনিয়র, আমি লন্ডন থাকি, আর আমার ছোট ভাই সেদিন। তাহলে তো পরিচয়। বিয়া তো আইলা তাই, মাঝে মাঝে তো অন্য দেখা হইছে। জি। আচ্ছা, ও দুলাভাই, তুমি গফ করো, আমি ভিতরে থাকি। তাহলে ভাই, আইও তুমি। আচ্ছা। তুমি গফ করো। আও। তুই বক। আচ্ছা, ঠিক আছে। ওই ভালা আছইন? জি। ও আচ্ছা, লন্ডন কি জায়গা থাকেন? ও ভাই সাহেব, আমি তো লন্ডন বাড়ি থাকি। বাইরে মানে? আচ্ছা, বুঝছি। ইধর তো সালাম আপনারে খাওয়া দাওয়া। ও, না, না, লাগতো না, আল্লাহ, আল্লাহ, আল্লাহ। বুঝছেন না? ঠিক আছে, ঠিক আছে। না, আমরা এই সাইডে দিই, ওই যে দামান মারা আইলে রানি, যে ফাও ধরি সালাম ওর সব, দামান করতে পারলে সালাম ও, দিয়া না, এটা আমরা সিলেক্ট করে রেওয়াজ, রেওয়াজ। 20,000, 30,000, আর যদি কেউ লন্ডন থাকি আইন না নি, বাসায় দেই টাকা দিয়া। এটা আমার আমি খুব এটা পছন্দ করি না। আর দিলেও কিন্তু না করি না, বুঝছেন না নি? তো কদিন থাকবা? ও, না ভাই সাহেব, আমি তো 2-3 সপ্তাহ লাগি আইছি, তারপরে যাইমু গিয়া। আচ্ছা, না কথা, আচ্ছা, শালা জামাই, আপনার লগে আমি একটা কথা শেয়ার করতাম চাইছিলাম। ইয়া আল্লাহ ভাই সাহেব, আপনি কিতা কইন, লন্ডনি মানে লন্ডন থাকি আইছইন, একটা কথা শেয়ার করতা কিতা, 14টা কথা শেয়ার করতা। আমার কাছে দুখ টুখ তাপ আছে, বুঝছো না নি? আমি আপনার কাছে শেয়ার করবো, বুঝছো না নি? আমি কিলা যে আপনারে কইতাম। না, না, কউক্কা, কিতা মাতইন, আমি না, যে কথা মনে করো। না, না, কিতা মনে করো, কিতা মাতইন ভাই সাহেব? আসলে হইছে কিতা জানেন নি? জি। আমি ইবার লন্ডন থাকি যে আইছি। আচ্ছা, আচ্ছা। একটা সমস্যা হয়ে গেছে। আচ্ছা, আচ্ছা। ওই সমস্যা হওয়াতে এখন আমার কিছু টেকার দরকার আছিল। তো লন্ডন হঠাৎ করে হঠাৎ করে একটা ধরা খাইয়া আইছি, একটা ঝামেলা হয়েছিল। ও মাই আর গড। ও আমি আইছি, এলাই তো হুট করে আইছি, আমার ফ্যামিলি তো আইছি। আচ্ছা, বুঝছি। এখন আমার একটু সমস্যা দেখা দিছে, এখন কিলা যে কই, তারপরে আপনি নিজর যেহেতু আমার মামু ঘরর বনি জামাই, জি, জি। কওয়া যায়, আপনারও খুব ভালা লাগছে আমার, আপনারে দেখে আসলে খুব ভালা মানুষ মনে হয়। Thank you very much. আচ্ছা, আপনার কাছে যদি 1 লাখ বা 50,000 টাকা আমার ধার দিতা, কিন্তু আমার খুব উপকার হইল। ওই যে, ওই যে, জি? আমার লাখ বা 50,000 টাকা যদি আমারে আপনি একটু ধার দিতা, তো আমার বড় উপকার হইল। আমি জি, জি, আমি খুব একটু বিপদ। টেকা। জি, জি। পারবা নি? আপনারে ঋণ দিতাম। জি, জি, পারবা নি? ইয়া মাবুদ, সব জাগাত খালি মিস ফায়ার ওর কিতাবে। মানুষটা হুনলাম লন্ডন থাকি আইছে, তারার মামু ঘরর ভাই। ও তো বাবা, দেখতে পারে লন্ডনি। বক্কাস। ইয়াল্লা, ও শালার জামাই। আপনি কিতা চিন্তা করলা? আচ্ছা, সমস্যা নাই, যদি আপনি টেকা না দিতা পারইন, কোনো সমস্যা নাই, না। সংকোচ করা কিতা? না, ঠিক আছে, ই হইছে। আচ্ছা, ওই যে আমি তো ওই যে মনে করো ওই যে যেও আমারে আবার ছোট হয়ে যদি সালাম করলে, আমি এখানে ইনভেস্ট করি। সবটা বললো যে, না, সরি, ইনভেস্ট কিতা কই? আমি তো সালামি দেই, বুঝছো না? দিয়া তো এই মুহূর্তে খালি আমি। যখন দরকার 15,000 দিতাম পারলাম না, বুঝছো না? আচ্ছা, এবার দেখি কিতা করা যায়। বোকা, বোকা। বুঝ না, ভালা লাগলো তো আপনার। আইতাম, খালি। আব্দুল্লাহ ভাই? আব্দুল্লাহ ভাই মারে দিতে হবে। কি হইছে দুলা ভাই? আমি ওই যে রাখালে আইবার সময় তোরে 1000 টাকা দিছিলাম না? জি। টেকা কিতা করছো? ও তো ভাই, অখন কইলাম দোকানো যাইতাম গিয়া, ঠান্ডা উন্ডা খাইতাম। টেকা কেন? টেকা তো আছে। কোন পকেটে? যা। কিতা দুলা ভাই? যাগি, যাগি। তোমার টান দিয়ে টেকা দিতাম, বুঝে মারে তোমার টান দিয়ে টেকা দিতাম। তোমরারে আমি কিতা কইতাম, এ? তুমি আমারে হাঁটাও পেটে লুটলাই নি গো মাই। এতে কিতা মাতো? তুমি আমারে হাঁটাও পেটে লুট, তুমি আমারে হাঁটাও খাওয়াই, ওই বলো গো তুমি আব্বা, কোথায় নি? তোমরা আমার লগে ইনে মহারাম গেলে কেমনে করলে? তোমরা যদি ইটা পিটা থাকতো, তাহলে দুইটা বান্ধে 2 লাখ আন দেখলাই না, উনি একটু কে দেখলাই নি। তুমি তোমার ছোট বুলির দামান্দে দৌ পাঠাতা, তুমি তোমার ছোট বুলির দামান্দে দৌ পাঠাতা, আমার দামাই কিতা গাঙ্গেদি পাইয়া এই জন্য পাঠো না। ইয়া আল্লাহ, 5000 কেনে দিতাম রে ফুত, আরো বলাইয়া দিমু নে। ওরে, ও, বলাইয়া দিমু, বলাইয়া দিমু। বলাইয়া দিমু নে, কিতা হইছে? 5000 কিতা হইছে রে ফুত? দিতায় না নি? দিতায় তো বলে, এটা কোটে না পারি, তোমাকে আমারটা কোট দিবায়? আমি তো প্রতিবন্ধী কইতে গেলে না নি, আমারে যে তোমাকে খালি দামান্দে দেখা ডাল, কেউ নেন না, কেউ নেন না। আমার জামাই তো কোন দরদ ভাবিয়া মায়া ফুটিয়া বলে বিয়া করতো, ওই। আনলে তো তোমার উপরে রাখতে আটলায়। তোমরা কিতা করছো? আমার জামাইরে তোমার উপরে দিকে টান মারি তোমার উপর পাট নিতে না পারলে তো। কিতা করছি রে? কিতা করছি রে ফুত? খালি পুরো দামান্দে দুজনে সালামি দিলায়। আমার জামাই টুট করতন কিতা এখানে আজকে কোয়া লাগবো, কও কইলাম। পুরো দামান্দে সালামি দিছি? না রে ফুত, আমি তো কেউরে দিছি, তুমি দিছো নি? না গো, আমি তো দিছি না, তুমি দিছো নি? না, না রে ফুত, কুনু সালামি তো অইছে না। আল্লাহ তোমার উপরে কত ফালাইবা, ঠাডা ফালাইবা, বুঝছো নি? আমার জামাই উঠে পারে মাথা গরম, কিন্তু তাইন টেকার মাতুন না নি, তোকে দেখে মাতুন, মিঠা মাত মাতুন না। থাবড়া মারলে আম বের করে ফালাই দিব। তুই তো জামাই লাখান পাগল অই গেছস না কিতা? যেতা মুখে যেতা মাতলে। মাথা ঠান্ডা করে, মাথা ঠান্ডা করে যে কুনু বিষয় আসে বুঝা লাগে। কিতার লাগি আমরা পুরো দামান্দে সালামি দিতাম, আর বড় দামান্দে আমরা এখন সালামি কেনে দিতাম? সালামি তো আমরা প্রত্যেক বছর ওই বেটি দিও দামান্দে এখানো দেই, এক লগে দেই। ইবার কেনে তুমি ও ভুল করলে, তোমার হুরু দামান্দে দিলে, তো তাও আমার জামাই লুকিয়ে লুকিয়ে দেখতো। ইয়া আল্লাহ, আবার ও গান গায়। তুমি দিলাইছলায় নি সালামি? ইয়া আল্লাহ, দিছি না রে ফুত, তুমি তো দিছো। তুমি আমার আব্বারে জিজ্ঞাসা করো কি? ইয়া আল্লাহ, আল্লাহ, জয় গো ভাই, আমি দিছি না গো, আমি দিছি না দামান্দে সালামি, দিছি না হুরু দামান্দে। ইয়া আল্লাহ ফুত। উঠে ইয়া দিদি, তোমার কারণে আমি কত কথা হুনছি। বাপ মা তোমার আমি ঠিক করে নেবো বুঝছো নি? ঠিক করিয়া নেবো, গিয়ে বলে না মার বলে। ইয়া। তোর কিতা মাথা দুষে ধরছে না কিতা? তুমি বুঝো। ও মা, আমরা দিছি না রে ফুত, তুই ভুল কররে। ওরে, যদি সালামি দেই রে ফুত, দিও দামান্দে এক লগে দেই। ওই, ওই। আমি দেবস্থান পাঞ্জাবি দিলে দিও দামান্দে এক লগে দেই। ও। ওলা খান রে ফুত, যদি সালামি দেই দিও দামান্দে এক লগে দেই রে ফুত। ওই রে ফুত। লুকাই চাপাই এখানে আব্বাই দিতা। দেখো বা, টুনাই, আমার জামাইয়ে নিজে চউখে দেখতো না, দুইটা মানুষে দেখো, কিলাখান আগনে পাইনে মিঠা মাতন। ছি, ছি, তোমরা কিতা মোটা না নি? আচ্ছা, আব্বা, আম্মাই, তোমরা তো মলবাই মিঠা মাতো। এই ফুড়ি, পাগলামি তুই হকল জাগাত করিস না, কিতা মাতরে বুঝিয়া মাতরে নি? কোন বেলা আমরা সালামি দিলাম? যেতা মুখে যেতা মাতরে। ইয়া আল্লাহ, ফুড়িরে দাবড়াই মাতে, না দাবড়াইয়া বুঝার চেষ্টা করো, কিতা এখানে একটা ফেস লাগছে, বুঝছো নি? বিনা বাতাসে গাছর পাতা লড়ে না, এখান কথা আছে না। উফ, তুই বুঝার চেষ্টা করস না, হানে গো মাই, যে ছাতার মাঝে রাগ করিলে আজকে। বেটি মাতিও নাই, আমার জামাইয়ে নিজের চউখে দেখতো, নিজের দুই নয়নে দেখতো, তুমি তোমার হুরু দামান্দে 5000 টেকা দিতো, তুমি তোমার হুরু দামান্দে 5000 টেকা দিতো। দিলে তো টুকো মাই দন টুনা, দুজনে দিতা, না দিলে তো কেউ না, কামুকা একজনে দিয়া কে নাম বদনামি হইলো। কিতা মাতস আর কিতা কস, তোর মাথা ঠিক আছে নি? এই, আমরা কোন দিন একজনে দেই? আমরা তো দিলে দুই দামান্দে সালামি দেই। কিতা ওই ঠিক আছে, টেকা পয়সা লাগতো না। আর মিঠা মাত মাতিও না, মোরা দরকার করো, কপলো ডাইবাই, দরকার করো, আর মিঠা মাত মাতা লাগবে না। ও তোমার নুন বালি টুকু তো আমার ঠিক হওয়া দেওয়া আমার জন্য। ইগু পাগল লগে থাকি থাকি ইগু পাগল হই গেছে গি। ইয়া। ওই তো। মাথার দোষ হই গেছে তো। করে বলে পাগল তো কইবাই। ঠিক করলি মানিলাও, মানিলাও ঠিক করলি। ইয়াল্লা, ইয়াল্লা, মাথা ঠান্ডা করে ফুত। কিতার লাগি আন্দাজি রাগ গুসা করে কথা। সালামি বাবে লুকাইয়া আইতাম কেনে বেটি। তোমারে আমি ভালা মানুষ মনে করতাম আব্বা। কোথায় কেন তুমি ভুল হইতো, একবার দুনিয়াতে একবার কবলে তুমি আমার লগে বেইমানি করছো, ইয়াল্লা, ইয়াল্লা। বেইমানি করছো। এ দেখো, আমার ফুড়ি কিন্তু নানি, আন্দাজি মাতে না। কিছু রটছে, এর লাগি গট, মানে, খবর নাইলে তো কওয়ার কথা নায়। তুমি কিতা বুঝাইতে চাইরা? আমার কাছে লাগে তুমি কোনো টেকা পয়সা কোথাও বেশ কম করছো। আল্লাহর দয়া, আমি কেউর কোনো কারণে টেকা পয়সা বেশ কম করছি না। তুমি মনে হয় কোনটা বেশ কম করছো। ইয়াল্লা, তোমার সুমি মিরে টেকা পয়সা দিছো। না গো, আমি তো সুমি তোমার সুমিরে টেকা পয়সা মনে হয় দিছো, আর নাইলে ইটা কয় করতে রে। ইয়াল্লা, আমি তোমার, তুমি আমার কথা বিশ্বাস করো না নি? অতদিনের সংসার আমরা, তুমি আমার কথা বিশ্বাস করো না, আমি কোনো কারণে দিছি না, তুমি মনে হয় কোনো কারণে ভুল করছো। ইয়া, মা, ও তো আমারে বুঝলে ওর মেজাজটা গরম হয়ে যায় গো। মনে হয় এক বাড়ি ভাই নাই, মাথা ছাই করলি করে। তোমারে মাইরা নাই, ও তো আমি বাটা কাটা নাই উসমানী, ও দুই জায়গা, তিন জায়গা দিয়া বই। ইটা সাকানো যাও, আমার কোনো আপত্তি নাই, কিন্তু আমার এক কথা, আমি কোনো ভুল করছি না। তে ভুল কে করছে? তুমি। আমার হাইব্য গোষ্ঠী মানে কই, আমার হাইব্য গোষ্ঠী কই বর্তনে উঠে গিয়া ভুল করছো। তুমি কইছো, তুমি করছো। তুমি ইয়াল্লা, তোমারে কইলে তুমি সালামি দিছো। খালি আমার কথা খেলা কইছি। আমি দিছি না কোনো সালামি। ইয়াল্লা, কোন ফেস লাগাইছে? আমার সংসার কোনো আগুন জ্বলছে, বুঝছো না? পেট্রোল ছাড়া, কেরাসিন ছাড়া, ডিজেল ছাড়া, অকটেন ছাড়া আগুন জ্বলে আমার বাসা। তোমার কথা বলে 5000 টাকা, 5000 টাকা তুমি দিতে দিলে, এখন আমার খারে দিছো। ইয়াল্লা, তোমার কথা বলে দিছো 5000 টাকা। ও, মাসুমি। ওই, ওই, কিতা কররায়? কইলাম তোমার ঈদর আগে আমার লগে যোগাযোগ করতে, তুমি ঈদর আগে যোগাযোগ করলায় না। ও, না, আমি আইছি ওখান থেকে ভাই, আমার হুরু বাড়ি। ওখান আইলে পাইতায় না, আমি বাড়িতেই আছি, বাড়িতেই আইলে। আচ্ছা। আচ্ছা, তে ওকে, ওকে। ওকে, রাখো। আসসালামু আলাইকুম, দুলাভাই। কই থাকইন আপনে? আওয়ার বাদ থাকি আপনার কুনু খোঁজ খবর নাই। দুলাভাই, কিতা দেখরা? আপনার কাছে ইঞ্জিটিভ আছে নি? না, একটা দুটা ফাঁকছে, তা আমি বুঝলাম। ফাঁকার কথা কইলাম না বাবা, পয়সা। কোনটা কইলা? 4 আঙ্গুল। ও, আমার তো এখন তো কপাল মাথা, বিষয় কিতা আমারে খুলিয়া কউক্কা। আপনার পুরা 4 আঙ্গুল, আমার 3 আঙ্গুল, ঘটনা অনো হয়নি? আচ্ছা, সমস্যা কিতা? খুব রুজি অয় নায়নি আপনার? জি, আল্লাহর রহমতে রুজি ঢুকতে পারবো। তারপর 300। দুলাভাই, মানে সমস্যা কিতা? আদি মাতিস না, আদি মাতুন না জানো আপনি আমারে। শরীরে আগুন জ্বলছে, সইয়া মাতবো না। কিতা অইছে? সমস্যা কিতা? কিছু কিতা জাদু করছো? কিতা জাদু করছেন আপনি? জাদু? দুলাভাই, কিতা উল্টা উল্টা মাতো? রাইতকে কিতা ঘুম অইছে না? আর কিতা অইছে আমারে খুলিয়া কউক্কা। কুনু সমস্যা নি দুলাভাই, দুলাভাই, কুনু সমস্যা অইলে খুলিয়া কউক্কা। সালামি কত টেকা পাইছেন? সালামি, কিতা সালামি? আমার হড়িয়ে কত টেকা পাইছেন সালামি আপনার? ইয়াল্লা দুলাভাই, কুনু সালামি দিছইন না। তুই বেইমানর গুরু নিবে। তোর নু তারা খুব নাম করে। দুলাভাই, আপনে ইলা মাতইন কেনে? আপনার নু তারা নাম করইন বা। আমার হড়িয়ে 5000 টেকা দিছে না? ছি, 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 দুলাভাই, আমরা তো কুনু মরি যিবে বেটা, মরি যিবে। মরি যিবে যদি বেইমানি মারতে থাকস। আমার হড়িয়ে কত দিছইন এখন কও? আল্লাহ দুলাভাই, কুনু সালামি দিছইন না তো। আমার হড়িয়ে কত টেকা দিছইন সালামি? অখন খাড়া অবস্থায় কত টেকা দিছইন? মিছা মাতিস না, আল্লাহর গজব পড়ি যিবো কইলাম, কত টেকা দিছইন কও? ইয়াল্লা দুলাভাই, আমারে তো কুনু টেকা সালামি দিছইন না। বিশ্বাস করউক, আল্লাহর দোয়াই, আমারে আব্বায় কুনু সালামি দিছইন না। ও ফানসা গুলাম, ওর ফানসা গুলাম। আমার কেন, আমার হড়িয়ে এই মুহূর্তে টেকা দিছইন না? জি না দুলাভাই, আমারে কুনু সালামি দিছইন না তো কইলাম। আচ্ছা, সবরে মাফ দিমু, কিন্তু তুমারে মাফ দিতাম না। আচ্ছা, এই সংসারর বড় দামান কে? আপনে? আমি সালামি পাওয়ার যোগ্য নায়? ইখান তো ঠিক, আপনে তো সালামি খাইতা। আমি তো বুঝলাম তুই গাড়ি কিলা চালাস। আমি তো বুঝলাম। তুই সালামি দিতে। আমি আপনারার ফ্যামিলি, আমি তো আপনারার, আমার হড়ি কই যে? আমার হড়ি নি? আমার হড়ি কই যে? এ বেটি, মাতাইরাম তো বেটা। আপনে বুঝো বাবা। আমি আপনার বড় দামান। আর ওই তো কম্মার। আর আপনার সুমি জামাই, ছোট দামান। ওগুরে আপনে সালামি দেই। কাপড় কিনতো, কাফন কিনতো, নায় নি? কোন বালা রে? খবরদার, তুই গদ্দারি, আপনে গদ্দারি করছইন। আমার বালা বন্ধু। ওয়া আমার ইয়া। ইয়া, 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 ইয়া। আমি দামান না নি? ওই, ওই রে, বউয়ে পেটো লইছে না নি বা? ওই রে, ভাই সাহেব, ওগুলো পুত্র। আব্বা? ইয়া, পারে। ইটা মাতলাই বাটু না, আমার আব্বা আম্মার লগে আদব কায়দার কুনু লিটও নাই বাটু না। কিতা কই? ইলা যাও কইনে? এ রে, ও সুমি, বেটা পাগল অই গেছইন না কিতা? ওলাও তো দেখরাম গো আম্মা। বাবা রে, আমি কেউরে সালামি দিছি না, তুমারে আমি সালামি দিছি নি বা? জি না আম্মা, আপনে তো আমার কুনু সালামি দিছইন না। কুনু সালামি দিছি না রে। আরে চুপ! আব্বা, দুইটা তো বেইমান। ইয়া। আমার হড়িও বেইমান, সুমি দামানও তো বেইমান। ইয়া, ও, তুমার হড়ি তো পাগল না। তুই আরো বড় বেইমান বেটা। আব্বা, তুমি তো হারাইয়া টেকা দিছো না? 5000 টেকা মুন্ডে। বড় বেইমান তুমি না। ইয়া, ইয়া, ও ফুত, বুঝছি আমি এখন তুমি কিতা লইয়া রাগ করছো রে বাবা। ই যে টেকা আমি আমার দামানরে টেকা 5000 দিছি। ইগু কিতার টেকা দিছি আর কেনে দিছি, এখন তো বুঝতাই পারলিস। কাপড় লাগিছে, কাপড় নিতো। আমার আব্বার ফুটা উমো। আচ্ছা, কও। তুই বন্ধ কর, তুই বেশি মাতিলি রে, কই দিছি। মাততে মাততে তুই বেশি মাতিলি রে। মাতলাম না দেখে সময় সহ্য করাম, তুমি চোদ্দ সীমা পাড়ি দিলি রে। আমার দামান্দে আমার টেকা দিছে, ইদর কাপড় লইবার লাগি। আমি ও টেকা না রাখি আমি দামান্দরে ফিরত দিছি, তার টেকা তাকে ফিরত দিছি। তুই কিতা কইছো? কইছো যে আমি সালামি দিছি। কোন সময় সালামি দিলাম? আচ্ছা আম্মা, আমার সরি হইছে, ভুল হইছে। তুই কিতা করছস? আপনে কিতা করছস বে? যাও। ওখানে কও। ও, আমি যে আমার কুনু দামান্দর গেছে টেকা দিছি রে বাবা। কত আইবার সময় বহুত টেকা ইনভেস্ট করছি। ইয়াল্লা। এই 5000টা টেকা আমি মিষ্টি লই আইছি, আমি মিষ্টি লই আইছি। ও বাবা, এই 5000টা টেকা আমারও নাই রে, আমার হুরু দামান্দর। আমার বন্ধু এখন তুই তো অনেক দিলি তুই, তো তুই যা। আমার বন্ধু এখন এদের লন্ডন তনে দিছে আরো গরিবরে সাহায্য। আরে কি? এক গরিবরে সাহায্য দিছে। এই গরিব অইলে কিনা আমার দামান্দ লাগা বাড়ি। ও তান গেছে দিছে, কিন্তু নিয়া দিবার লাগে। ওলা না ঘটনা। ওই রে পুত, ওই। ইতালিয়া রে পুত মন খারাপ করিও না। তুমার তো কুনটা দরকার লাগে রে পুত, আমার গেছে তুমার হরির গেছে। সুমি, নাসিমা দিও কি তুমার হালি। ইতা যেছা করি গেছে, তুমি ফিরি ভাঙ্গিয়া কইতে পারো যে আমার অউ জিনিস দরকার। আবার কেমন? সবরে তো সাফে সালাম করলাম। লন্ডন থাকি আইছইন যে তোমার জুত, এই না উল্টা আমার কাছে টেকা খুঁজবেন। ও বাবা, তুমি আমরার ফুয়ার লাখ, তোমার কুনতা লাগলে আমরা দিতাম নায় নি? ও শালা, মনে হয় ভুল করিলাম না কিতা বে? তুমি কোন দিন মাথায় কেচ করছে না? কিতা মাথায় কেচ করতে না? তোমার মাথাত কোন দিন কেচ করলে বা তুমি আমারে কওতায় না, কোন দিন টুন্টো করলায়? তুমি আমার আব্বা আম্মার লগে কিতা দাঁতে বেদাঁতে বেদ্দত করিলে তো আমার টুটো বইন না মাইলে কুটো বউ মারিলে তো তুমি টানলে। আর যেটা হোক, ইবার আর মাইনা নিতাম পারলাম না। আমি তোমার লগে আর তোমার টঙ্কা লুটাইতাম না। ওই, এই দুনিয়া বুঝি জামাই বাড়ি। কিলা যাইবো? তুমি করছোটা কিতা? তুমি সব মানুষরে বেইজ্জত করছো। আর আমার ফুড়ি লাগি এখন যেখান কয় ওখান করিয়া চলে কইয়া দিলাম। ওই, ওই রে। ভাই সাহেব, আমি আব্বা। ইয়াল্লা রে বাবা, এখনো তোমার ব্যবহার, ভাষা, আচার আচরণ ঠিক করো রে। তোমার মাইন্ড মস্তিষ্ক সকলতা আওলা জাওলা করিলিছে, কিতায় যাবো? জি। ঈদর সালামি। আমি তো সব বুঝি বেটা। আমরা টেক অইলে টেংরা বুঝি বেটা। আমরা 12 বাজা 53 গল্লি মাইরিয়া নানি গরম পোকা। তুমরার লাখান বয়সও থাকতে নানি, ইতা বউত তাপ করছে। অন্তত আব্বা, বাবা। তুমি এই সালামির লাগি আমার বাড়িত আইয়া যে একটা ব্যবহার আচার আচরণ করা শুরু করছো। ইটা আমরা নিজে লজ্জিত রে। আমরা নিজেও শরম করে। তোমার শরম না করতে পারে। ও বেটা, তুমি বুঝলায় কিলা আমি তুমরারে সালামি দিতাম না? তোমার হইরিয়ে আমরা ঈদর কাপড় কিনার আগে তান দিও দামান্দর লাগি আগে ঈদর সালামি একটা বাজেট কইরা থইছে। আমারে কইরা যে আমার ফুরু দামান্দর আল্লায় দিছইন আছে বসে। ফুরু দামান্দরে দিমু কম, 20,000 টেকা দিমু সালামি। আর আমার বড় দামান্দর নাই, আমার বড় দামান একটু আলির মাঝে। আমার বড় দামান্দরে দিমু 30,000 টেকা। 50,000 টেকা রে ফুত আলাদা কইরা থইছে তোমার হইরিয়ে, তুমরারে সালামি দিয়া দিতা। আর তুমরা এক যারা ধৈর্য ধরলায় না, ধৈর্য সহ্য না করিয়া তুমরা আমার বাড়িত একটা অঘটন লাগাই দিলে। সপ্তাহ পরে জামাই লাগি 30,000 টেকা রাখছইন। তারপরে সুমি জামাই লাগি 20,000 টেকা রাখছইন। সুমি জামাই 50,000 টেকা দিল। আমি এবারে আমার মনটাই বুঝে না। আমি যে লজ্জা পাইছি, আমি বেশি বুঝি গেছিলাম আব্বা, বুঝছইন না নি? আর আসলে আমার ভিতরে লোভ হয়ে গেছে। ভাই সাহেব, সুমি জামাইকে কইলাম, আমার ভিতরে লোভ হয়ে গেছে, ভাই সাহেব, বিশ্বাস করুক্কা। আমি যদি মানুষ হইয়া থাকি, আর জীবনে সালামির পাগল হইতাম না আমি, আমার হউর বাড়ি হইয়া। বিশ্বাস করুক্কা, আম্মা, মাফ করে দিতে পারবো। বাবাজি, তুমি যতটাও হোক না কেন, আমার ফুড়িরে ইবার অত সহজে দিতাম না। ও কুস্তা কুস্তা ধরে নিচ্ছে। বাবা, করছোটা কি? আমার গাড়ির গ্যারেজো আমার বগিটা আমার মেয়ে কুস্তা। আমার মান ইজ্জত গাঁও তুলছে। আব্বা, তে আমি এখন কথা কইলে, আমরা তো কুস্তা কুস্তি করছি আগে, মনো আকুশ আনিয়া, বুঝছো না? অখন মুখ কুস্তা কুস্তি করবো, মনে খুশি আনিয়া। কইলাম তো, আর জীবনে সালামি পাগল হইলাম না, আই না। মিলো, আমার দিও দামান মিলো। যাও। আচ্ছা, আমি বুঝছি না।